สบายดีพี่น้องหมดสุผู้สุคนเด้อ สบายดีนะลูก เออ มาฮับน้องบอลพี่น้อง อ้นถ่าย เพราะว่าหนทางเปื้อนเด้อพี่น้องเด้อ ก็เลยให้ลูกอันย่างออกมา ไปเมือบัดนี้ ทางนี้กะบอม บอม เอิ้นซื่ออ้าย อันเด้บอม บอลละว่าลูก บอล ฮ้องดูบอล บอล บอม บอม เพิ่นว่า สบายดีพี่น้องหมดสุผู้สุคนนะจ้า นี่อ้นกะสิเฮ็ดต้มไก่พี่น้อง อ้นกะคั่วลกคนแล้วเรียบร้อยแล้วพี่น้อง ทำการชำแหละคั่วนะพี่น้องเนาะ สิต้มนี่พี่น้องเด้อ ต้มไก่กิน ออโต้กะอาบน้ำพี่น้องเอ้ย ให้เฒ่าบอลเพิ่นแก้เครื่องแก้หยังให้น้องเลย อาบน้ำเลย เพราะมันกะตอนแลงแล้วเด้ อันนี้ถังนี้ก็เต็ม บักหลาย ฮะ วันในถังน้ำจักไปยังต่อไปยัง เอา เต็ม น้องเจ้าเก็บใส่ เอาไปแล้วก็ขึ้นเดี๋ยวนี้ ไม่ใจ ไม่ใจ พอแล้ว พอแล้ว น้ำของตัวเอง น้ำของตัวเองไป ไก่ก็บ่ได้ใหญ่ปานใดดอกพี่น้อง ไก่ก็ตัวน้อยๆ ป้า น้ำเปื้อน ป้า น้ำเปื้อนชัดๆ บักโตนี่ โต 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 อย่าลูก อย่า เบิ่งน้องลูกเจ้าก็ได้ ก็เบิ่งมันนี่ ป้า บักไอ้ มันเสือกขึ้นไป มันตักเอา เอ้า ทางนี้เข้า โอ้ย เป็นน้ำจ้ะ ลองลอกเลย เฮ็ด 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 อาบน้ำ ไปอาบน้ำ ไป น้ำของตัวเอง นี่ก็คือหม้อต้มไก่ อ้นก็ใส่หัวสิงไคลงเด้อจ้า ใส่ใบมะกรูดลง ใส่หมากเล่นลงเด้อพี่น้องเด้อ ใส่บ่แม่นเลือด นี่อ้นก็จะมาใส่ขนอเด้อพี่น้องเด้อ ใส่ขนอลงไป เกลือนี่พี่น้อง ใส่เกลือลงไป แม่เจ้าสิต้มบ่ แล้วก็ผงนัว ใส่หลายแซ่บหลาย บ่มีส้มวะ เอาส้มใส่ว่ามาใส่วะ เลือดนี่ก็ใส่ลงไปเลยพี่น้อง นี่ นี่ น้ำก็หลาย เอาไก่ลงพี่น้อง น้ำก็หลาย เต็มหมดเลย โอ้ย สิเหี่ยแต่เนาะ เอาไปลูก แล้วหาส้มมาใส่บัดนี้ ต้มไก่ หม้อต้มไก่เฮาก็สิถ่ายใกล้ๆเนาะพี่น้อง ใส่ผักสะแงงลงกะผักหอมพี่น้องเอ้ย ลงไป ใส่ผักสะแงง ต้มไก่ ให้มันหอม เพิ่นก็มาปิ้งผักบั่ว แล้วก็หมากเล่นเนาะพี่น้องเนาะ สิเฮ็ดแจ่วเนาะพี่น้องเนาะ สิเฮ็ดแจ่วนำ ต้มไก่เฮาก็แล้วเรียบร้อย อ้นสิแบ่งให้เอื้อยอ้นเด้อพี่น้องเด้อ แบ่งให้อ้น นี่ต้มไก่นี่ก็สิแบ่งไปให้เอื้อยเด้อพี่น้องเด้อ สิให้น้องบอลเอาไปให้ก่อนพี่น้องเอ้ย อ้นจึงสิไปนำหลังไปหลิ้นเฮือนเอื้อยมื้อแลงเนาะพี่น้อง เฮ็ดกินแล้วก่อน เพราะว่าบ่าวเต้เพิ่นสิมาพี่น้อง เฮ็ดแจ่วแล้วก็ เฮ็ดกินไว้แต่เว็นนี่ ยังสินึ่งข้าวอยู่ได้พี่น้อง นึ่งข้าว ค้างฮอดข้าว เฮ็ดแจ่วเฮ็ดหยังแล้ว แล้วก็สิไปเนาะพี่น้องเนาะ ผัวมาแล้วก็แนวกินก็มีแล้วเรียบร้อยบัดนี้ ป้า มืดแฮงเลยพี่น้อง ผู้น้องบอลย่างไปเลย ให้เพิ่นเอาไปให้ป้าเพิ่นเบิ่ง ทางออโต้ก็ย่างนำก้น โต้มาแม่โต้ ย่างนำก้น หมากเล่นยังบ่สุกพี่น้องเอ้ย ปิ้งหมากเล่นก่อน ปิ้งหมากเล่นก่อน หมากเผ็ดเฮากะจี่สุกแล้วเรียบร้อยแล้วพี่น้องเอ้ย โอนก็สิใส่ใบอันนี้ลงไปเด้อพี่น้องเด้อ ใบผักบัวกับหอมป้อม มันบ่อยากงามปานใดเนาะพี่น้อง หอมป้อมมันอยากสั้นแน่พี่น้องเอ้ย มาตำพี่น้อง ใส่แป้งนัวเด้อพี่น้องเด้อ ใส่แป้งนัวลงไปแล้วก็ตำ นี่หมากเล่น แม่งลูกแม่ง ถ้าออโต้ก็ได้พี่น้องเอ้ย เล่นลงไป โอ้ยลูก บ่แอบลูก บ่แอบ มันบ่พี่น้องออโต้อะ แอบเด้อพี่น้องเอ้ย บ่แอบลูก แม่เฮ็ดกินอยู่นี่ อย่าส่อลูก มันก็สิใส่ปลาแดกขวดเด้อพี่น้องเด้อ นี่ใส่ปลาแดกขวดลงไปพอก่อนพี่น้อง หลังจากเฮ็ดกินแล้วเรียบร้อยแล้วก็นึ่งข้าวต่อเด้อพี่น้องเด้อ นึ่งข้าวต่อ แจ่วของโอนก็เฮ็ดแล้วเรียบร้อยพี่น้อง แจ่วหมากเล่น อันนี้ก็คือ แบ่งให้ออโต้เด้อพี่น้องเด้อ อันนี้คือของออโต้เนาะพี่น้องเนาะ สบายดีพี่น้องหมดสุผู้สุคน เอ้า หลังจากที่เฮ็ดอยากเฮ็ดกินแล้วก็เบิ่งใส่บ่วงเนาะพี่น้องเนาะ ใส่บ่วงก็บ่แม่นฮักฮักก็เฮ็ดเนาะพี่น้องเอ้ย ตั้งแต่โอนเฮ็ดกับน้องออโต้ตั้งแต่เว็นพู้นแหละ ถ้วยบ่วงเนี่ย แช่ไว้นี่ แล้วมาเฮ็ดกินตอนแลงก็เลยอายุอาญะอีก ก็เลยเฮ็ดอีกพี่น้องเอ้ย ล้าง ใส่เพิดลูกอ้าย ใส่เพิดให้ฮะ ใส่เพิด ดื้อเลย อยู่กับน้องในนี่แหละพี่น้อง คันเฮ็ดกินกะแล้ว เฮ็ดเวียกกะแล้ว ลาวก็บ่ส่อบ่แอบ ถ้าว่าอ้ายยั่วเอาอยู่กับอ้ายหั้นนะ ถ้าอยู่กับแม่ก็แอบแม่อยู่หั่นแหละ อันนี้ขี้ดื้ออีหลี เอาพี่น้อง คลิปนี้กะถ้าแต่ข้าวสุกเด้อพี่น้องเด้อ ข้าวยังบ่สุกเนาะ ข้าวสุกแล้วก็สิพาลูกๆกินข้าว เอาลาไปแล้วพี่น้อง คลิปนี้พ้อกันคลิปหน้าจ้า บายลูก บาย